오늘은 기관지에 좋은 약초 소개하겠습니다. 가을이 깊어가고 있습니다. 이렇게 일교차가 심해지는 이 계절에 기관지가 약한 사람들 벌써 걱정되시죠? 기관지에 좋은 약초 두 가지를 소개할 테니까 끝까지 시청하시기 바랍니다. 참고로 이 약초는요, 전문가들 입장에서도 상당히 많이 사용하고 있는 약초이기도 합니다. 그만큼 효과가 좋다는 뜻이겠죠. 여러분도 알려드린 대로 배우신 대로 가정에서 활용하신다면 정말 도움이 많이 되리라 생각됩니다. 첫 번째 약초입니다. 맹문동입니다. 맹문동이 생소하신가요? 정말 우리나라 농가에서 재배를 많이 하고 있거든요. 수익이 된다는 뜻입니다. 맹문동이 생소하신 분 보시죠. 이렇게 보시면은 생소하지 않을 겁니다. 공원에 많이 있습니다. 아파트 화단에도 많이 있죠. 꽃이 예쁘고요. 이거 심어 놓으면 잡풀들이 잘 안 자랍니다. 관리하기도 좋기 때문에. 그리고 또 사철 이런 푸르름을 우리한테 보여주죠. 자, 이 맹문동의 뿌리를 우리가 약으로 사용하게 되는데 정말 기관지를 튼튼하게 해서 오래된 기침을 먹게 하는 효능이 아주 좋습니다. 자, 인터넷에도 이 맹문동을 판매하는데요. 왼쪽처럼 말린 것, 오른쪽은 말린 걸 볶았어요. 볶은 걸 사용할 필요는 없습니다. 그냥 말려서 말린 것을 그대로 물에 달여서 사용하면 됩니다. 자, 맹문동 중요하니까 꼭 기억해 주시고요. 두 번째 약초는 맹문동과 닮았습니다. 근데 사이즈가 좀 크죠? 천문동이라고 합니다. 맹문동과 천문동은 단짝인 것 같아요. 이름도 비슷하지만 효능도 비슷합니다. 물론 좀 세세하게 구분하자면 차이는 있지만 여러분들 입장에서는 거의 비슷한 효과를 가지고 있는 약초다라고 생각하시면 좋을 것 같습니다. 이 천문동도 물에 진하게 달여서 복용하시면 기관지가 튼튼해지죠. 천문동은 이 껍질을 벗겨서 사용하는 게 원칙입니다. 하얀 속살 보이시죠? 자, 쪼개보면 안에 심이 있는데요. 심도 제거하고 사용을 하게 되죠. 천문동 농가에서 재배하는 모습입니다. 우리나라에서 재배하는 곳이 더러 있더라고요. 열매 보실까요? 동글동글한 열매. 자, 그리고 천문동은 가시가 돋아 있습니다. 줄기에. 이게 특징입니다. 자, 천문동 뿌리 다시 한번 보겠습니다. 맹문동과 천문동은 둘 다 약해진 기관지를 튼튼하게 해서 만성적인 기침, 정말 낫지 않는 오랫동안 기침이 간질간질하면서 나는 기침이 있잖아요. 이 기침에 정말 효과가 좋습니다. 하루에 10g, 20g, 많으면 30g 정도 물에 달여서 드시면은 맛이 좋습니다. 일단 맹문동, 천문동은 보약 계통이기 때문에 아주 맛이 좋습니다. 오늘은 기관지에 좋은 약초를 소개해 드렸는데요. 너무 간단했나요? 여러분 하나하나 제가 세세하게 소개할 때가 있을 것입니다. 그때를 기다리시면서 약초방송 응원해 주시기 바랍니다. 저는 다음 시간에 또 돌아오겠습니다.